విద్యుత్ మౌలిక వసతుల అభివృద్ధి పనులను వేగవంతం చేయాలని ఏపీసీపీడీసీఎల్ డైరెక్టర్ టీవీఎస్ఎన్ మూర్తి అధికారులకు ఆదేశించారు. విజయవాడలోని ఏపీసీపీడీసీఎల్ కార్పొరేట్ కార్యాలయంలో నిర్వహించిన సమీక్ష సమావేశంలో ఆర్డీఎస్ఎస్ పథకం కింద చేపడుతున్న పనులు, కొత్త సబ్‌స్టేషన్ల నిర్మాణాలు, బే ఎక్స్‌టెన్షన్ పనులు, అలాగే ఏపీ టిడ్కో గృహ నిర్మాణ ప్రాజెక్టులకు సంబంధించిన విద్యుత్ సదుపాయాల పురోగతిపై విస్తృతంగా చర్చించారు. పనులను నాణ్యతతో పాటు నిర్ణీత గడువులోగా పూర్తి చేయాలని, విద్యుత్ భద్రత ప్రమాణాలను ఖచ్చితంగా పాటించాలని టీవీఎస్ఎన్ మూర్తి సూచించారు.